এখন তো সবতাত নকল বার অইছে রে, আমারে মানষে গালিয়া আছে। সব জিনিসর নকল, আসলে আসল বলতে কিচ্ছু রইছেও না। যে দুই তিনটা জিনিস রইছিল, অগুইন তো নকল ঢুকাই লই যার। এখন যদি আমারে জিকায় কেউ বুলে, আসল বলতে দুনিয়াত কিতা আছে? একটাই আছে, আল্লাহর পবিত্র কুরআন মজিদ খান আসল, যেলা আইছিল ওলা রইছে। আর সবতাত নকল আর রইছে। খানিত নকল, পানিত নকল, জীবনও নকল, ব্যবহারও নকল, অনুষ্ঠানও নকল, সবতাত নকল। চিনি আর চিনি, অগু তো নকল। এদিনে বেটা উঠিয়া কয়, "চিনি লইছে নি?" বুলে, "লই।" "কি জাত?" বুলে, "চিনি আরবার কি জাত লই থাকে? চিনি তো চিনি লই।" কয়, "জি না, চিনির মাঝেও নকল আছে। ডিম অগু তো নকল। মুরগর ভিতরে আঁশ তনে, আঁশর ভিতরে তনে যেগু বার, ইগু অইলো ডিম। আর বার চায়নার মামু অকলে বাজারো বার করিয়া আইছে, হাউগুও ডিম।" মাত বুঝাইতাম পারছি না? নকল আছে না নাই? নকল যদি থাকতো না, তে বাজারো গিয়া মাছি করি অত টিপা দেও কেনে? দেখলেউ তো বুঝিলতায় কি বালা বুলে না, টিপাইয়া খান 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 দেখিয়া। এর বাদেও ডর করে মেডিসিন ফরমালিন মারলো কি মারলো না। হিগে কসম খার, কর আল্লাহর দোহাই, খোদার কসম রে ভাই, ইগু গাগুয়ালি আওরর মাছ না। আল্লাহ আরো ঘাস কত আছে উপরে দিয়া বুঝাইবো যে ও আওরর তনে তুলিয়া লইছে। মাতইন না? নকল নি না নকল না? গানর মাঝেও নকল, গজলও নকল, অনুষ্ঠানও নকল। হেদিন উনি আজান দের, অগু তো তুকাইয়া পাইছি নকল। গালিয়াই ভাই বাজাবো। আজান দিত তো, আজান শব্দের অর্থ কিতা? আহ্বান করা, ডাকা। কারে ডাকরা? মুসল্লি অকলরে আল্লাহর পথে বা আজান দিয়া বুঝাইলা যে নমাজর টাইম অইগেছে, আপনে আইউক্কা নমাজো। মাতইন না নি? একটা রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর সাহাবী অকলর মাধ্যমে স্বপ্ন যুগে আল্লাহর হাবিবরে ই ব্যাপারে পরিষ্কার করা অইছে। এটা আল্লাহর মনোনীত বাক্য দিয়া আজান দেওয়া অয়। জুরে কইন সুবহানাল্লাহ। আজানর নকল পাইলাম কই, আমার জানি না, আমার চিন্তাধারা হয়তো ভুল অইতে পারে, তবে আমি বুঝছি নকল। হাইয়া আলাস সালাহ, শব্দটা অইলো হাইয়া আলাস, কউক্কা আপনারা, হাইয়া আলাস সালাহ, নামাজের দিকে আসো। হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। নাকি দা? অনে বেটা আজান দের। হাইয়া আলাস সালাহ, গিরি বাড়ি। ই যে ঢেউ তুলে, সমুদ্রর ঢেউ তুলে। জানি না আপনারা ইতা আজান হুনছইন কি না, জীবনে হুনছইন না নি? দেখইন যেন মাঝে মাঝে কুনু মুয়াজ্জিন, বেজুইতা মুয়াজ্জিন অইলে সালারে একেবারে সোলা বানাইয়া ছাড়ে। গালিয়াইবা বাবা, যাই না, আশা করি কো। তাইলে বুঝা গেল আজানও নকল। মাতইন না কেনে? এর দায় ইমাম গাজ্জালিয়ে কইন, দুনিয়াত আজান আছে। না, শাইরে কইন যে দুনিয়াত আজান আছে, কিন্তু আজানর মূল নাই আজকে। হযরতে বিলাল রাদিয়াল্লাহু তাআলা আনহু আজান দিতা, আজানর সময় তান জিব্বা বাট্টি আছে। বুলে, "জিব্বা বাট্টি কেনে?" বুলে, "উমাইয়া কাফিরে হযরতে বিলালে হাবশির জিব্বার মাঝে দিয়া লোহার ফেরাক গরম করিয়া ঢুকাইছে।" অউ তাইন হাইয়া আলাস সালাহ ঠিক মতো কইতা পারতা না, একটু জিব্বায় বাড়িয়াইতো। কিন্তু মকবুলিয়ত আছিল বড় মারাত্মক। সুবহানাল্লাহ। কাফির মুশরিক অকলে চিড়াইতা যে বিলালে আজান দেইন, মুসলমানর আজান অয়, দেখইন জানো যেইন আজান দেইন, এইন আজানও ঠিক অয় না। সাহাবী অকলে আইয়া আপত্তি করলা, "ইয়া রাসূলুল্লাহ, কাফির অকলে চিড়াচিড়ি করইন, এক কাম করউক্কা, বিলাল